พูดถึงการกำเนิดของสัตว์ต่างๆ อัณฑชะเกิดในไข่ พวกไก่ พวกอันใดที่เกิดในไข่นั่นแหละ เอิ้นว่าอัณฑชะ เกิดในไข่ นัมพุชะ เกิดใน สังเสชะ เกิดในตะไคร่น้ำ พวกนี้ คันธัพพะ เกิดในครรภ์ โอปปาติกะ อุบัติขึ้นเลย พวกนี้ พวกเกิดในไข่ เฮาก็ทดเอา ทดอายุ แต่ว่าเฮาต้องรู้การกำเนิดของมนุษย์ สัตว์มนุษย์ซะก่อน คือตามธรรมดาแล้ว ธาตุสัมภวะของบิดามารดาผสมกันเข้าแล้ว เลี้ยงกันมาเรื่อยๆ จนถึงว่าคันได้ห้าปุ่ม หัวหนึ่ง แขนสอง ขาสอง แล้วก็มีซองหัวใจเกิดขึ้นได้ คือ 1 เดือนกับ 15 วัน จึงจะมีจุติจิต ภายใน 1 เดือน 15 วัน เต็มรูปแบบแล้ว หัวใจก็เกิดขึ้น มีซอง มีช่องอยู่แห่งจิตวิญญาณ จุติจิตนั่นแหละ เข้ามาได้ นั่นแหละจึงเอิ้นว่าเป็นการเริ่มการเกิดของสัตว์ผู้ที่เป็นมนุษย์ ผู้ที่เป็นมนุษย์เป็นแบบนั้น บัดนี้สำหรับผู้ที่เกิดในไข่ เฮาก็ทดเอา ทดลงมาเอา ถ้าอยากรู้ว่าการกำเนิดของสัตว์เป็นแบบใด เกิดในไข่มนุษย์ ตอนแรกเริ่มต้นการเกิดบ่ทันได้มีจิตวิญญาณเด้ เพียงแต่ว่าธาตุอันหนึ่งซื่อๆ ผสมกันเข้าแล้ว เป็นชีวะ เป็นสิ่งมีชีวิตอันหนึ่งที่บ่ทันมีวิญญาณ เข้าไปสถิตอยู่ในหั่น เว้าภาษาเฮาง่ายๆ บ่ทันได้ปฏิสนธิจิต ได้ 15 มื้อ 1 เดือนกับ 15 วันนะ กาลาปะเกิด เกิดความสมบูรณ์ของกายขึ้นมาแล้ว ซองหัวใจเกิดขึ้นแล้ว นั่นแหละ ปฏิสนธิของจิตก็จั่งเข้าสู่ตัวนั้นได้ สำหรับผู้ที่เกิดอยู่ในไข่ เฮาก็ทดเอา ทดลงมาตามมนุษย์นี่แหละ ใส่วิธีเอา สำหรับสังเสชะ พวกเกิดตามตะไคร่น้ำ ผู้ใดสิรู้จักว่าอิหยังแน่เกิดในตะไคร่น้ำ หลายอยู่เด้ เกิดตามตะไคร่น้ำ ทีนี้เฮาตัดออก คำว่าโอปปาติกะคืออุบัติขึ้นเลยนั่นแหละ พวกผี พวกเปรต พวกอสุรกาย พวกสัตว์นรก พวกเทวดา นี่เอิ้นพวกโอปปาติกะ คืออุบัติขึ้นปึ๊บทันทีเลย ตายปึ๊บ ดวงจิต หรือว่ากายทิพย์อันนี้ก็ไปอุบัติขึ้นโลด ใหญ่โลด บ่ได้เกิดแบบมนุษย์ มนุษย์ต้อง 1 เดือนกับ 15 วัน ซองหัวใจ หรือความสมบูรณ์ของการเกิดเกิดขึ้นแล้ว จิตเข้าไปปฏิสนธินั่นแหละ นับการเกิดนับในท้องตะพุ้นล่ะ จึงบอกว่า เฮามา อันนี้บ่มีในพระไตรปิฎก มีในพระไตรปิฎกอยู่ส่วนหนึ่ง แต่ว่าส่วนลึกลับ ส่วนเกี่ยวกับอันปฏิสนธิจิตของพระโพธิจิต คือพระโพธิสัตว์นั่นแหละ บ่มีในพระไตรปิฎก แค่ว่าอยากเว้าฟังซื่อๆ บ่ยืนยันบ่ตัดสิน แล้วแต่ไผ แล้วแต่ไผสิเชื่อหรือบ่เชื่อก็ซ่าง บ่เกี่ยวกันบางหัน พระพุทธเจ้าของเฮาอยู่ในครรภ์ของพระมารดา 11 เดือนนั่นแหละ นับเอาจากปฏิสนธิจิตเด้ มา แล้วจั่งมาออก 15 ค่ำเดือน 7 นี่เอง เพิ่นเป็นคนพิเศษ ก็ต้องพิเศษกว่าหมู่ แม้กระทั่งการออกจากครรภ์ก็ยังมีในบันทึกว่าเดินไปเจ็ดก้าวมั่งนะ มีฝ่าเท้าตีนเสมอกันมั่ง นิ้วมือเสมอกันมั่ง มีหูยาว พัดวีได้มั่ง มีลิ้นยาวมั่ง มีตากลมโตมั่ง ตาเป็นสีดำนิลมั่ง ก็ว่าไป หลายอย่าง คือพูดถึงลักษณะพิเศษ และในมื้อนั้น หมายถึง สิเอิ้นว่าเป็นวันที่ว่ามงคลที่สุด คือการปฏิสนธิจิตของพระพุทธเจ้าทุกพระองค์สิเป็นแบบนั้น เอิ้นว่าพุทธประเพณี เป็นประเพณีของพระพุทธเจ้าทั้งหลายเป็นแบบนั้น ตั้งแต่มื้อเกิด ตรัสรู้และปรินิพพาน เอิ้นว่าประสูติ ตรัสรู้ ปรินิพพาน เลยเป็นวันวิสาขะ แต่ว่าในอุลลัมพนสูตร เพิ่นก็บ่ได้กล่าวเข้าไปในลึกล้ำขนาดนี้ดอก อุลลัมพนสูตรนี่กล่าวถึงว่าพระโมคคัลลาไปซ่อยแม่จากนรก แม่ตกนรกอยู่ ไปเห็นแล้วก็เกิดความสงสารสลดสังเวชเนาะ เพราะว่าเพิ่นสิเป็นชาติสุดท้ายของเพิ่นแล้ว เพิ่นก็เลยหาทดแทนคุณบิดามารดา หรือว่าผู้มีพระคุณนั่นแหละ หาเบิ่งแล้วเห็นแม่ตกนรกอยู่ โอ้ย ถามไถ่กันนั่นนี่แล้ว หลายอย่าง ดับไฟนรกลงแล้ว บิณฑบาตได้แล้ว ดับไฟนรกลงแล้ว เอายื่นบาตรไปให้แม่ หมายถึงให้แม่จกกินข้าวอยู่ในหั่น เกิดเป็นไฟไหม้มือพึบคือกันนั่น คิดเบิ่งเด้อบาดนี้ พวกเฮาทั้งหลาย ว่าคำว่ากรรมนี่แก้ให้กันได้หรือไม่ กรรมนี่แก้ให้กันบ่ได้เด้ บุคคลผู้กระทำกรรมสิ่งใดก็ซ่างจะต้องแก้เอาเองนั่น เฮายังสิไปเชื่อแนวอื่นๆ ที่คิดว่าผู้อื่นสิเชื่อ ผู้อื่นสิสามารถแก้กรรมให้เฮาได้อยู่บ่ เสียเคราะห์สะเดาะเข็ญจั่งซี้ ผู้อื่นสิไปสะเดาะให้เฮาได้จั่งใด แก้กรรมนั่นน่ะ ขนาดพระโมคคัลลาแท้ๆ เพิ่นเป็นพระอรหันต์แท้ๆ เพิ่นก็ยังบ่อาจสามารถแก้กรรมตัวนั้นให้กับพ่อกับแม่เพิ่นได้ ทำกรรมไว้จั่งใดก็ได้รับผลจั่งซั้น มีหลายตอนอยู่เด้ ตอนพระโมคคัลลาซอยแม่ก็ดี มีหลายตอนอยู่ แล้วเฮาจึงให้ความสำคัญในว่า มันจึงมีวันเดียวต่อปี หมายถึงทานก็สามารถถึงพ่อกับแม่ในนรกได้ เปรตได้ อสุรกายได้ สัตว์เดรัจฉานได้ สิมีแค่มื้อเดียว ว่ามื้อนี้เป็นสิมื้อพิเศษ เป็นมื้อที่พระพุทธเจ้าลงมาจุติจิตนั่นเอง นั่นแหละ ไล่ย้อนหลังขึ้นมาเบิ่งแล้วมันสิลงตัวกันเองดอก ถ้าผู้ใดสิไล่ก็ดี อาจสิเป็นถึง 10 เดือนครึ่งมั่ง แต่ว่าเฮาตีรวมเป็น 11 เดือนซะนะ ตีรวมกัน นับเอาจากวันปฏิสนธิไล่ไปหาฮอดมื้อออก มื้อออกคือ 15 ค่ำเดือน 6 แม่นบ่ล่ะ วันวิสาขะนั่นเอง มื้อปฏิสนธิก็คือ 15 ค่ำเดือน 7 นั่น 11 เดือนตรง เป็นจั่งซั้น ไล่เอา แต่ว่าบ่มีในบันทึกพระไตรปิฎกเด้อ บ่มี อันนี้แล้วแต่ไผแต่มัน อันนั้น จึงเป็นว่าเฮามาใส่ชื่อแทนว่าเป็นวันเปิดสามแดนโลกธาตุ เพื่อไถ่ถอน หรือว่าชดใช้คุณของบิดามารดา บ่แม่นว่าพ่อกับแม่ผู้ใดตายไปแล้วสิไปสวรรค์ทั้งเบิดเด้ ทำบาปกรรมของไผของมัน มันก็เป็นไปตามบาปกรรมอันนั้นเด้ ตามธรรมดาแล้วผลทาน อาหาร เครื่องนุ่งห่มยารักษาโรค ที่อยู่อาศัย เครื่องประดับประดา หยังก็ตาม ที่บ่อาจสามารถถึงผู้อยู่ในนรกได้ หรือเปรตวิสัยชนิดที่ 11 ลงมาหาที่หนึ่ง ได้เฉพาะชนิดที่ 12 แล้วก็พวกอสุรกาย พวกสัตว์เดรัจฉานจั่งซี้ ถ้าผู้ใดสงสัยหยังก็ไปเปิดเบิ่งเอาในอุลัมพนสูตร ในพระไตรปิฎกทุกเล่มละ มีอยู่ แล้วอยากให้ทุกคนนั่น ที่นี่ก็คือว่า เฮาอุทิศบุญจากการให้ทานก็ซ่าง จากการสวดมนต์ก็ตาม จากการทำสมาธิก็ตาม ถึงเบิด ถึงเบิด แล้วก็บิดามารดานั่นสิผุดขึ้นจากทุคติ นรกนั่นแหละ ขึ้นสู่สวรรค์เลยทีเดียว ได้เจ็ดชั่วโคตร เคยเป็นพ่อเป็นแม่กันมาในเจ็ดชาตินี่ นับนี่ ผู้นี้อาจจะเป็นแม่ในชาติที่เจ็ด ที่หก ที่ห้า ที่สาม สอง หนึ่ง นี่ผุดขึ้นมา ปีใหม่มา ปีหน้ามา จั่งสิค่อยผุดขึ้นมาใหม่อีกนั่นแหละ ถ้ามีโอกาสเฮ็ดก็เฮ็ดไป จึงให้ความสำคัญตัวนี้มากๆ จริงหรือบ่จริงก็แล้วแต่ไผ อย่างน้อยๆ ก็มันก็เป็นวันพระอยู่แล้ว ทุกคนก็หยุดมาทำบุญละบาปจักมื้อหนึ่งก็ยังดี แต่สำหรับพวกเฮาเฮ็ดมาสู่ปีอยู่แล้ว แต่ก็เห็นอัศจรรย์มาหลายอย่าง คือผู้เขามาสัมผัสเองจั่งเห็นเองดอก อย่าเพิ่งเชื่อคนเว้า มาเอาเอง มารู้เอาเอง การสวดบทคำสั่งสอนของพุทธเจ้า บ้านเฮาเอิ้นว่าสวดมนต์ เฮาก็สิสวด เริ่มต้นแรกคือทำการนอบน้อมพระพุทธเจ้า เท่าที่เฮาจำได้ เท่าที่มีในบันทึกนะ หรือบ่มีก็ตาม เริ่มแต่ นะโม เม สัพพะพุทธานัง นี่ก็คือการทำความเคารพนอบน้อมพุทธเจ้าทุกพระองค์แล้ว นอกนั้นก็เป็นการกล่าวพระนามของพุทธเจ้า พุ้นละ พระพุทธองค์ปฐมพุ้นละ ไล่มา พระโมลี มีรัตนโมลีนะ พระพุทธะ แล้วก็พระตัณหังกร จั่งซี้ ไล่ไปจนมาถึงพระพุทธโคตมะของเฮาแล้ว ต่อจากนั้นเฮาก็สวดธรรมจักร นะ ธรรมจักรเป็นดุจดังว่าแสงสว่างนำทางให้พ่อกับแม่เฮา ผู้สิเพิ่นหลุดพ้นออกจากนรกแล้ว ได้แสงสว่างทางใจ เกิดจักษุปัญญาขึ้นมาแล้ว จั่งซี้ ในสวดธรรมจักรแล้ว เฮาก็สิสวดอนัตตลักขณสูตร พูดถึงว่าความว่าง ความบ่มีตัวตน ต่อมาเฮาก็สวดอทิฏฐปริยายสูตร ออกจากอทิฏฐปริยายสูตรแล้วเฮาก็สวดอภิธรรม จากอภิธรรมแล้วเฮาก็ตบท้ายด้วยปฏิจจสมุปบาท แล้วก็อุทิศ ในการอุทิศเนี่ยว่า ขอพระธรรมคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าทุกๆ พระองค์นี้ จงถึงแด่มารดาบิดาแห่งข้าพเจ้า ขอมารดาบิดาของข้าพเจ้า จงได้แสงสว่างคือธรรมจักษุอันนี้เถิด แล้วเฮาก็สวดเลย เมื่อเฮาสวดไปแล้ว หลังจากเฮาจบสวดมนต์แล้วเนาะ เฮาก็ถวายอาหารบัดนี้ ถวายอาหารเฮาก็สิอุทิศตรง เน้นเอาเฉพาะพ่อกับอีแม่ซะก่อน เข้าใจบ่ล่ะ เวลานี่ก็สิพาว่าดอก ขอทานนี้นี่ อันเป็นปัจจัยทั้งสี่นี้จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมดที่มีมาแล้วในอดีตจนถึงปัจจุบัน เข้าใจบ่ล่ะ เฮาก็เว้าส่ำนั้น เราบ่ต้องขออย่างอื่นอีก จักบ่ บ่ต้องขอให้ร่ำให้รวยกับไผเด้ บ่ต้องขอไปนั่นเป็นนี่หรอก เอาส่ำนั้น หยุดกึกทันทีเลย นี่เอาส่ำนี้ หลังจากถวายอาหารแล้วก็ไปหากินข้าวไผกินข้าวมัน เข้าใจบ่ล่ะ ส่วนต่างๆ นั้นเฮาก็สิ สำหรับเงินที่ทุกๆ คนร่วมเข้ามาเนี่ย เฮาบ่ได้ถือว่าเป็นเงิน เฮาถือว่าเป็นเครื่องแลกเปลี่ยนในปัจจัยสี่ ที่อยู่อาศัย เครื่องนุ่งห่ม ยารักษาโรค แม่นบ่ล่ะ เฮาถือว่าเป็นอาหารมื้อนี้แหละ ส่วนหนึ่งเฮาก็สินำไปเฮ็ดโรงทาน อีกส่วนหนึ่งเฮาก็สินำไปซื้อของแล้วไปถวายพระอีกวัดอื่นอีก นี่เห็นบ่ เฮาก็อยากทานคือกัน เฮาก็สิเอาไปถวายพระ อันอยู่วัดอื่น วัดสำราญ หลวงพ่อเจ้าคุณเฮา เฮาก็สิไปหม่องหั้นนำ นี่คือแจกผลทานกับญาติธรรมเฮาทั้งหลายที่ร่วมปัจจัยเข้ามา ที่ร่วมนั่นนี่เข้ามา ก็สิมีผ้าไตร ผ้าขาว ผ้าไตร ผ้าขาว แล้วก็เครื่องดื่มอาหาร เฮาก็ไปถวายเพิ่น แล้วเฮาก็อุทิศบุญในใจของไผของมันนั่นแหละ หลังจากเฮาแล้วของเฮาแล้วนะ แล้วเฮาก็ไปพุ้นต่อ นี่เฮาก็ออก เอิ้นว่าสังฆทาน เงินที่ร่วมมานี่คือว่า ในบางส่วนเฮาก็เอาไปชำระหนี้ค่าที่ดินสงฆ์เฮา เอิ้นว่าใช้หนี้ค่าวัดเฮานี่แหละ ธรณีสงฆ์ที่เฮาไปไถ่ออกมาจากธนาคาร เฮายังติดอยู่นั่นแหละ เนี่ย สำหรับผู้บริจาคมา เงินจำนวนหนึ่งก็เอาไปชำระค่าที่ดินที่เฮาสร้างสำนักสงฆ์ของเฮานี่เนาะ นั่นแหละ นี่เอิ้นว่าวิหารทานเด้ ส่วนหนึ่งเฮาก็สิเอาไป เอิ้นว่าเสริมโรงครัว นั่นก็เป็นวิหารทานอีกแล้ว คำว่าให้ที่อยู่อาศัยขึ้นชื่อว่าได้ทุกอย่างเด้ ทานอันสูงสุดก็อันเฮ็ดธรณีสงฆ์นั่นแหละ เฮ็ดแผ่นดินธรรมนี่แหละ จักว่าล่ะ สูงสุดแล้ว ในวัตถุทานทั้งหลายนั่นน่ะ ถ้าบ่มีขี้ดินมันสิตั้งสร้างบ้านได้บ่ เนาะ คือกันแล้ว ถ้าเฮาบ่มีขี้ดิน เฮาสิมาตั้งสร้างนั่น ศาลา สร้างโบสถ์ สร้างโรงครัว ตั้งพระพุทธรูปได้บ่ นั่นแหละ สร้างวิหารทานตัวนี้ไป หนึ่ง อาหารเฮาก็มี ธรรมทานเฮาก็สร้างอยู่แล้ว ส่วนคำว่าธรรมทานใช้ในลักษณะการเดินทาง เป็นค่าเติมน้ำมัน ให้พวกเจ้ามา โอ้ย สะดวก เนาะ ปานนั้นยังว่ายากอยู่ แม่นบ่ โอ้ย คิดพ้อสมัยตะกี้เด้ ย่างเอาว่าซั่น ธรรมดา แสวงหาพ่อแม่ครูอาจารย์ คือทุกอย่างก็รวมลงในนี่แหละ เครื่องนุ่งห่ม ยารักษาโรค อาหาร และที่อยู่อาศัยเนี่ย สำหรับเงินต่างๆ ที่เขาเฮ็ดมา ถ้าบ่เว้าว่าเงินก็บ่เข้าใจ ถ้าเว้าว่าปัจจัยสี่ก็เข้าใจว่าแต่เงินคือเก่า เอารับแทนเป็นเครื่องแลกเปลี่ยน นั่นก็จึงว่าทานต่อไปอีก ว่าผู้ใดมาหาเฮา เฮาก็ต่อไปอีก เอิ้นว่าขยายผลทานให้ เฮาบ่เอามาใส่กับคณะเฮา คณะสงฆ์อื่น คือวัดอื่นๆ เฮาก็เอาไปทานต่อ นี่เป็นจั่งซี้ แบ่งออกเป็น แบ่งเงินออก แบ่งทรัพย์ออก เพื่อสิขยายผลทานให้เขาได้อานิสงส์มากๆ จั่งซี้ มาพูดถึงความสำคัญของวัน 15 ค่ำเดือน 7 ที่สิถึงนี่ 15 ค่ำเดือน 7 ที่ถึงเป็นวันจุติจิต แม่นหรือบ่แม่นก็ซ่าง แล้วแต่ไผแต่มันสิเชื่อหรือบ่เชื่อก็ตาม บ่งึด จักว่าล่ะ จึงเป็นความสำคัญอย่างมากๆ บ่สำคัญจั่งใด เป็นมื้อจุติจิตของพระพุทธเจ้า บ่แม่นองค์เดียว ทุกพระองค์ เลยเกิดกลายเป็นพุทธประเพณีมาเลย แม้แต่วันประสูติตรัสรู้พระปรินิพพานก็คือกัน วันวิสาขบูชานั่น พุทธเจ้าทุกพระองค์ก็เป็นแบบนั้นนะ นอกนั้นก็โดยอดีตปริยาย แต่ว่าสำคัญแท้แบบนี้ จึงเป็นของยากที่สุดเลย มันธรรมดาเลย สิว่าเฮาสิมาพบพ้อพระธรรมเนาะ คือพวกเจ้าแหล้ว ผู้ตายปะไปแล้วก็มี อยู่ในนรกมหาอเวจีก็มีเนาะ พวกเจ้าใครตัวบ่ตายปะ นี่แหละ ทุกคนมาภาวนาเรื่องนี้ก็เกิดความอัศจรรย์ขึ้นโดยตนเอง เห็นโดยตนเองหลายอันหลายอย่างแล้ว สิให้ผู้ใดมายืนยันตัดสินเจ้าของ ในเมื่อเจ้าของเป็นผู้รู้เองเห็นเอง เห็นบ่ หรือว่าเคยเห็น อิหยังต่างๆ แปลกๆ สิ่งลึกลับซับซ้อนหมู่นี้ นี่แหละให้พิสูจน์โดยตนเอง อย่าไปฟัง อย่าไปเชื่อผู้ใด เวลาเขามาเว้าตีความนั่นความนี่หั้นนะ เฮาเฮ็ดเพื่อเฮาเองเด้นี่ เพื่อความหลุดพ้นเฮาเอง เฮาเฮ็ดละกิเลสเฮาเองเด้ ผู้อื่นบ่ได้ละกิเลสให้เฮาได้เด้ อันนี้จั่งว่าทุกคนขยันก็มา ขี้เกียจก็มา สิได้หยังบ่ได้หยัง มันทั้งมีอยู่ในหั้นแหละ จะไปถามหาแต่แนวผลรายได้หลาย ปานว่าลงทุนธุรกิจหลายเนาะ หลายๆ คนแต่ว่าได้หยังบ่เด้ แม่นว่าซั่น ได้หยังว่าซั่น บ่ได้หยังเลยเด้อ บอกไว้ว่าบ่ได้หยังเลย นั่นแหละ ทุกคนให้ละ ละทั้งเบิดเลย แม้กระทั่งบุญพุ้นละ ข้อยบ่ได้ต้องการบุญอีกแล้วเด้ ซื่อๆ อยู่ จักสิเอาไปหยัง จักบ่ล่ะ พาคนเฮ็ดซื่อๆ เด้ ข้อยบ่ได้แม่นคน พาคนเฮ็ด จากคนก็กลายเป็นหยัง พวกเจ้าก็อย่าเป็นคน จักบ่ล่ะ ถ้าเป็นคนแล้วมันยาก บ่ต้องเป็นแมงหยังจักอย่างแล้วสบายดีเนาะ ยินบ่ยายคำใด เจ้ายังอยากเป็นคนอยู่บ่ ติ ละวันอยากเป็นคนอยู่ บ่อยาก บ่ต้องเฮ็ดเพื่อใดๆ ทั้งสิ้น ละกิเลส ละความอยาก ละอยากตัวเดียว คำว่าละอยาก ละอยาก ผู้ใดก็เว้าได้อยู่ ละความรู้สึกตัวเดียวนั่นโลด ในความพอใจบ่พอใจ ละตัวนั้นแหละ ตัวนั้นแหละ ไป พอเมือ สาธุ